បាទបងប្អូនរួមជាតិជាទីគោរពរាប់អាននាទីខ្មែរក្រោកឡើងបានទន្ទឹងរង់ចាំដល់ថ្ងៃនេះដើម្បីលើកយកបញ្ហាជាតិដ៏សំខាន់សំខាន់មកជម្រាបបងប្អូនរួមជាតិឲ្យបានយល់ច្បាស់ថាហេតុអ្វីបានជាឌីឆានហ៊ុនសែនមានទឹកធិមានអ្នកហើយចេះតែរកល្បិចសពបែបយ៉ាងនិងរកលេសពីមួយទៅមួយទៀតដើម្បីកំទេចគណៈបក្សសង្គ្រោះជាតិឲ្យរលាយបាត់រូបចេញពីប្រទេសកម្ពុជារឿងនេះខ្ញុំបានជម្រាបបងប្អូនច្រើនដងរួចមកហើយគឺអត់មានរឿងអ្វីមួយដែលខាងគណៈបក្សសង្គ្រោះជាតិបានប្រព្រឹត្តកំហុសនៅចំពោះមុខច្បាប់ប្រវត្តិកម្ពុជានៅត្រង់មាត្រាណាមួយនោះទាល់តែសោះបើបងប្អូនធ្លាប់ដឹងឮឬមួយបងប្អូនធ្លាប់ឆ្លងកាត់សម័យខ្មែរក្រហមប៉ុលពតរួមនឹងសម័យកម្ពុជានៅក្រោមអំណាចអាណានិគមនិយមយួនគ្រប់គ្រងតើបងប្អូនមានការធានាពីច្បាប់របស់រដ្ឋអំណាចទាំងនោះដែរឬទេការពិតគ្មានទាល់តែសោះអ្វីអ្វីសុទ្ធតែរដ្ឋអំណាចនៃរបបព្រៃផ្សៃទាំងនោះសម្រេចមកលើជីវិតយើងទាំងអស់ដោយសម័យខ្មែរក្រហមប៉ុលពតវាថាអ្នកឯងជាស៊ីអាឬជាកាជីបេត្រូវបញ្ជូនទៅរៀនសូត្រគឺមានន័យថាយកទៅសម្លាប់ដោយគ្មានតុលាការជំរះទោសឡើយហើយឥឡូវនេះក្នុងរបបឌីរិឆានហ៊ុនសែនក៏យកវប្បធម៌ដដែលនេះមកប្រើលើគណៈបក្សសង្គ្រោះជាតិដោយវាចោទទៅលើលោកកុំសខាជាមេគណៈបក្សសង្គ្រោះជាតិថាជាជនក្បត់ជាតិរួចគេចាប់លោកយកទៅដាក់ពន្ធនាគារទាំងបំពេញច្បាប់សពបែបយ៉ាងដោយគ្មានការអៀនខ្មាស់ទាល់តែសោះបន្ទាប់មកពួកឌីរិឆានទាំងនេះធ្វើច្បាប់បំពេញដើម្បីរំលាយគណៈបក្សសង្គ្រោះជាតិនិងបង្ខាំងមិនអោយមន្ត្រីធំធំចំនួន118នាក់នៃគណៈបក្សសង្គ្រោះជាតិមិនអាចចូលរួមក្នុងការធ្វើនយោបាយក្នុងរយៈ5ឆ្នាំការបង្ខាំងលើមន្ត្រី118រូបនិងការរំលាយគណៈបក្សសង្គ្រោះជាតិបែបនេះគឺជាការរំលោភរបស់ឌីរិឆានហ៊ុនសែននិងសហការីនៃគណៈបកប្រជាជនឬគណៈបកយួននេះដែលធ្វើឡើងទាំងបំពេញលើច្បាប់រដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាឆ្នាំ1993ចាក់ច្បាស់ណាស់គឺវាស្មើនឹងសម័យខ្មែរក្រហម3ឆ្នាំ8ខែ21ថ្ងៃនោះដែរព្រោះទង្វើដែលឌីរិឆានហ៊ុនសែនធ្វើឡើងនេះវាគ្រាន់តែជាការចង្អុលបង្ហាញថាគឺបញ្ជាក់ពីការភ័យខ្លាចរបស់ឌីរិឆានហ៊ុនសែនដែលធ្វើឡើងដើម្បីរក្សាការពារនៅអំណាចរបស់បុគ្គលហ៊ុនសែននេះតែប៉ុណ្ណាឯងម៉េចក៏លូបលន់អំណាចខ្លាំងម្ល៉េះផុសតាងគឺសម្ដីឯងនិយាយថាចង់ធ្វើនាយករដ្ឋមន្ត្រីរហូតដល់អាយុ90ឆ្នាំជាដើមសម្ដីរបស់ឌីរិឆានឯងប៉ុណ្ណេះបញ្ជាក់ឲ្យឃើញថាថ្មិលឯងជាមនុស្សលូបអំណាចខ្លាំងណាស់បានសេចក្តីថាឯងជាជើងកាងរកគ្រប់មធ្យោបាយធ្វើម៉េចឲ្យតែបានឈ្នះឆ្នោតនៅគ្រប់អាណត្តិតែប៉ុណ្ណឹងហើយក៏អាចបញ្ជាក់ថាបន្ទាប់ពីអាណត្តិទី1មកឯងប្រើគ្រប់វិធីលួចបន្លំក្នុងការបោះឆ្នោតគ្រប់អាណត្តិទាំងអស់ហើយបែរជាមកអួតប្រាប់គេឯងថាប្រជាពលរដ្ឋខ្មែរនៅតែស្រឡាញ់ឯងទើបឯងឈ្នះឆ្នោតរាល់លើកនោះថោកទាបណាស់ទៅម្ល៉េះល្មមដឹងខ្លួនផងកុំចាំរះឡើងមកអូសកទម្លាក់ចុះនោះដូច្នេះការបោកប្រាស់របស់ឯងល្មមដល់ទីបញ្ចប់ហើយឲ្យមានចិត្តជាកូនម៉ែខ្លះផងកុំឲ្យប្រជារាស្ត្រហៅឯងថាជាកូនឆ្កែវិញនោះសុំទោសតែខ្ញុំប្រើពាក្យអសរោះនេះតែខ្ញុំមិនដឹងរកពាក្យអ្វីឲ្យសមនឹងទង្វើរបស់បុគ្គលដ៏ចង្រៃឧបទ្រពនេះដែលធ្វើឲ្យធ្ងន់ដីនៃមេដាកម្ពុជាយើងយ៉ាងនេះហើយសូមផ្ដាំមកឌីរិឆានហ៊ុនសែនឯងផងដែរថាទឹកដីកម្ពុជាមិនមែនជាទឹកដីផ្ដាច់មុខរបស់ត្រកូលហ៊ុននោះទេកម្ពុជាជាទឹកដីរបស់ខ្មែរគ្រប់រូបអ្នកណាមានតកូលអ្វីក៏ដោយឲ្យតែពួកគេមានគុណសម្បត្តិល្អចេះគិតប
ประโยชน์จิตจิตถมมีนจำในดังปัวมีนสมัติเพียบกรุบกรันขนมกาดักน้อมประเทพิเศษเหมือนแมนจิตจนกบฏจิตโดยเดริชันหุ่นสายคือยื่นไอตัวตูยกบานโดยปิงจิตเมียนปัญหามวยเทียดได้ยื่นชีพเชียร์ปลอดอเมริกันดามกำหนดขมายยื่นกู้ดักตู้ดอลกันนะปะปิจิตจนหรือกันนะปะยุนได้เมียนกำหนดตามเชียบาทดอลกันนะปะสองกุญจิตอ้อยรลุ่มรลีใบขยายปนังหายแต่กินเนื้อมันสกปรกจะเตี้ยคือกินเอาผู้อาไม่ยาเท่าคือทมลสกปรกสารหนึ่งทมลภัยสิพานบานตามวิปราหะอย่างเท่าเทียบดาวเชียร์ปลอดไม้เนื้อสหรัฐอเมริกาเนี่ยน้อมคณีเชียงเมื่อปวนเนี่ยตัวทั่วมหาปาตกรรมปีที่ไงดับธนูนมุกเซตวิมีนในประเทศเนี่ยแต่ประเทศสหรัฐอเมริกาปุกี้บันเจ้าดอกกรมปาตกรในกราบประเทศได้ไปช่างรัฐบาลกัมพูชีท่าจิการมลูบหลักที่ประเทศตะปไต่หนึ่งกิจพร้อมเปลี่ยนสันติเพียบที่กรุงปารีสโดยฉะนั้นสมบองปูนปิจารณาตัวเลือกสมได้ปุถมลในเมืองจ่อตาเชี่ยกับฮอมแมนหรืออย่างน่ะนี่ยื่นไอ้เฮาปุเดริชันแต่นี่เชี่ยปุบมปิ้นเลยฉบับอันตรายเทียดแทนเทียดตัวใบยืนถือปาตกรรมในครองปฏิคไม้ก่อนดอยก็มันเฮาถ้าเขาฉบับได้พรุ่งนกน้องฉบับรัฐธรรมนูญมีตราสามสัตว์ผมเปิลบานใจท่าสัตว์ที่ถือโกตกรรมหนึ่งถือปาตกรรมดอยสันเตวิธีเต้าโยกมาอนุวัตนกน้องกรอบขั้นในฉบับหายในปฏิกรรมปิจิโนวิ้งเดริชานนท์ไซน์บานอูดเองอังท่าบอมปูนสตับมือจ่อตาอนี้ซ้อมชื่อสำได้ในดักนอมประเทศได้หรือเต้ชื่อสำได้ปรีบใส่แต่เขาเจงปีศกได้ยังไงนั้นศกได้เพยคลายขนองกาบัดมองอำนาจแต่ปนเดริชานบานปราวิธีดอกไซน์อ่อนหนึ่งเท่าเทียบมพดขนองกามูลบังไกขณะตาสงกรูเชียดหนึ่งปเชียบรอดขมายเชียงแปะกระดาลประเทศเอาแทะดักนองมุกปลุ่ยเชียแนกบัดเชียดดอยกะไลสรายมูลบังไกท่าปุ่ทเวปฏิบัติปอเชียกาจะสดายประเชียปรอดขมายตูเตียงประเทศโลกบานยลดังปีกาเลียบปอร์บอดเดริชานฮันเซนดอกกบรอนิฮาวิฮาวิประเชียปรอดสื่อกรุบรูปโลกรงจำแต่ทั้งไงแต่กำลังมหาชนเงือบลาววีบอกกำติดปุ่เดริชานนี่แต่ปนอัยในจองบรรจบในเข็มสูงจึงเรียบบอมโอนท่าปีนี้ประเทศปรัดขมายมันเนื้อกุมเปรียโดยสมัยขมายกระหอมปลปดใบชนามผมใบคายนำมาไปมวยทั้งไงหนังสมัยผมเปิลมากรามาปอนผมบุญรอยเจ็ดสับประมุนเอาขนมอำนาจยานาในกุมในยมยวนในรถไทยนุเตะพรุ่งไอเล่นี่สถานการณ์ประเทศยืงมีน้ำน้อยพอละอเชียงจำนอนแต่งปีขังดามหนุนนะคือเรื่องปิดระบำเมดากัมพูชียืงบ้านมดลดีมวยองค์การสหประชาชาติเนสเรย์โรนัสมิธในรีกาพิเศษภายในสถิมนุบาลเตรียมที่อิรักไปบากัมพูชีดักน้อมประเทศวิลตโรกลัทธิประชาธิปไตยสไรภูปะหนึ่งเทนีอิเมียนสไรเพียปิ้งลิงหนึ่งเนสซาบอร์เมียนเมียนดำเนินการลังวิงกิจการนี้เนสเรย์บานประกาศนักขนองโอกาสประรูปทีวีสถิมนุอันตราเชียดไงดับนุปีปอนดับประมปีปีประเทศเรย์สืบปิ้งมุยสกอลโลกบันดากุมเนียบมูลรัฐบาลเดริชานนซันอย่างจัดใดเมียนประเทศทมโดยสหรัฐอเมริกสหเพียบโอรบ
កាណាដា New Zealand ជប៉ុនអូស្ត្រាលីស៊ុយអែតឡាដូច្នេះសូមបងប្អូនរួមជាតិជួយគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិយើងវិបោកទៅរដ្ឋាភិបាលឌីរីឆានក្បត់ជាតិហ៊ុនសែនដោយបន្តធ្វើនៅមហាបាតកម្មតទៅទៀតនៅក្នុងគណៈណាដែលយើងត្រូវធ្វើជាការចាំបាច់ដរាបណាយើងរំដោះមាតុភូមិយើងបានជាស្ថាពរហើយទើបយើងឈប់វាមានណានៅពីលើក្បាលមកខ្ញុំសូមនិយាយដល់តាមព្រោះថាចង់ឲ្យនិយាយតាមទៅតាមមកបើតាមទៅតាមមកយើងត្រូវនិយាយតាមហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000នាក់ខ្ញុំអាយ៉ងវៀតណាមបាទខ្មែរយើងនៅក្រៅស្រុកស្អប់អាគេកាប់ភ្នែកទូលខ្លាំងណាស់រកឃើញថាវាបានលក់ស្រុកខ្មែរទៅឲ្យយួនឲ្យចិនអស់ទៅហើយហើយមួយចំនួនទៀតមើលឃើញថាយួនវាមាននយោបាយសំខាន់ចម្បងរបស់វាគឺធ្វើយ៉ាងណាឲ្យស្ថានភាពបច្ចុប្បន្ននៅស្រុកខ្មែរហ្នឹងបន្តមានតទៅទៀត5ឆ្នាំ10ឆ្នាំ15ឆ្នាំ20ឆ្នាំរហូតដល់តែខ្មែររត់ចោលស្រុកទៅរកការងារធ្វើនៅប្រទេសដទៃអស់ហើយចំនួនពួកអាកន្តោបដែលចេះតែហូរចូលមកកម្ពុជាក៏នឹងចេះតែកើនឡើងឥតឈប់ឈររហូតដល់ចំណុចមួយដែលយួននឹងច្រើនជាងខ្មែរម្ចាស់ស្រុកមានសិទ្ធិស្មើឬអាចនឹងច្រើនជាងខ្មែរម្ចាស់ស្រុកទៅទៀតនោះសប្តាហ៍ថ្ងៃយើងឃើញហើយថាហ៊ុនសែនកំពុងតែព្យាយាមពង្រឹងជំហររបស់ខ្លួនដើម្បីបន្តការកាន់កាប់អំណាច10ឆ្នាំ20ឆ្នាំតទៅមុខទៀតយើងឃើញហើយថាក្រៅពីខ្លាចបាត់បង់អំណាចដែលនឹងធ្វើឲ្យវាបាត់បង់ទ្រព្យសម្បត្តិមហាសាលដែលវានឹងក្រុមគ្រួសាររបស់វាបានប្រមូលតាមរយៈអំពើពុករលួយអំពើបំពានច្បាប់និងការកោងកាចគ្រប់រូបបែបនឹងអំពើកោងកាចគ្រប់រូបបែបវានៅខ្លាចចវាយកន្តោបរបស់វានោះទៀតដែលបានបញ្ជាឲ្យវាធ្វើយ៉ាងណាត្រូវតែបន្តរក្សាអំណាចបច្ចុប្បន្នលុះដល់នាទីចុងក្រោយយួនដែលប្រជាពលរករកើនឡើងរាល់ថ្ងៃឥឡូវនឹងក៏ជិត100លាននាក់ពេញទីហើយពួកវាគ្មានកន្លែងណាទៅក្រៅពីរុលមកខាងលិចនោះឡើយពួកវាចាំបាច់ត្រូវតែរក្សារដ្ឋាភិបាលអាយ៉ងដែលមានរវល់រឿងពួកយួនចូលជន់មកក្នុងក្រុមតំបន់នៃប្រទេសកម្ពុជាលោកនាងមានដែលឮអាខ្វាងវានិយាយពីគ្រោះថ្នាក់យួនចូលមកនៅពេលពេញស្រុកខ្មែរយើងដែរឬទេវាមានតែថាគណៈបកប្រឆាំងនិយាយបំផ្លើសមានយួនឯណាលោកឯងស្វែងរកណាស់ចំណុចខ្សោយរបស់គណៈបកកណ្ដាលរឿងមិនពិតលោកឯងប្រឌិតទៅជារឿងពិតដូចជាឥឡូវនេះអនិកជនវៀតណាមដែលនៅស្រុកខ្មែរមានត្រឹមមិនដល់100,000នាក់ប៉ុណ្ណោះ7-8,000នាក់ប៉ុណ្ណឹងលោកឯងថាមាន4លានកន្លះនៅស្រុកខ្មែរឥឡូវបើ4លានកន្លះប្រហែលជានៅអង្គស្រួលនឹងមានបន្តិចទេបើដូច្នោះលោកយាយគឺជាយួនជាវៀតណាមព្រោះគេថាគ្រប់ភូមិរបស់មានឃុំរបស់មានមើលសួរលោកគ្រូឬគ្រូភូមិនោះមានឬអត់វៀតណាមមានឬអត់គួយគួយកូនសាមានឬអត់នៅភូមិនោះអញ្ចឹងកូនកូនគួយគួយលោកគ្រូអ្នកគ្រូសិតតែយួនអស់ខូចមែន4លានកន្លះច្រើនណាស់ណាស្មើនឹងប្រជាជនយើងក្រោយរបស់ឆ្នាំ79អាចកែបំរើរបស់យួនមួយនេះវាកើតមកគឺដើម្បីបំផ្លាញប្រទេសកម្ពុជាតែប៉ុណ្ណឹងបាទកាលបើដឹងពីគ្រោះថ្នាក់រលាយជាតិខ្មែរដូច្នេះហើយតែយើងត្រូវធ្វើយ៉ាងណានៅក្នុងស្ថានភាពបច្ចុប្បន្នដែលគណៈបកសង្គ្រោះជាតិត្រូវរំលាយចោលទៅហើយនៅក្នុងប្រទេសមេដឹកនាំគណៈបកសង្គ្រោះជាតិត្រូវជាប់គុកឬក៏រត់ចោលស្រុកតើនឹងមានការបោះឆ្នោតទៅកើតដែរឬទេអាចងរៃខ្វាងនឹងក្រុមអតីតខ្មែរជាតិមិញជាកងរបស់វាក៏កំពុងតែខិតខំទិញទឹកចិត្តម្ចាស់សន្លឹកឆ្នោតខ្មែរដោយពួកមេមេនៃគណៈបកប្រជាជនដែលយួនបង្កើតនឹងនាំគ្នាចេញប្រសេយប្រសាចទៅចែកលុយឲ្យអ្នកស្រុកយើងឃើញអាយៈភ្នែកទូលទៅយកចិត្តកម្មករកម្មការិនីរោងចក្រកាត់ដេរនានាយើងឃើញមានយួនម៉ែនសំអនជីរទេសគោរទេសក្របីដើរចែកអំណោយជាលុយជាកាក់ឲ្យអ្នកស្រែ
เคยท่าเลิกนี่ปัวเวียขนมกระนาปะยุนบังการสตูสเตียครั้งนะโครงการโยกจัดตุกดะมาจ้าสนับสนุนโน่โปรเวดังท่าขมายกันแต่จราณาสอบเพิ่มปัวเวียยังอาจเคยเรื่องนี้บ้านตามระยะลัตพอลในกาบอชนาวด์ชนำปีปอนดับเบย์ในเจ้ากาบอชนาวด์สกอลให้ในกาบอชนาวด์กรมประชาคมสกัดกาปิคายมิโทนาปีปอนดับพรมปีมุนี บางครั้งการบอชนาวต่างปีเลิกกันแล้วมานี้คณะปะประช่างบรรทุกกับกัมโตรปีประเจี๊ยบปวดขมายเชียงสายสเปียร้อยต่างปีเลิกการบังเคยนิ่งในการแบบนี้หายมันเอาปัวเวียเพย์มันได้บานเขาเป็นตายอำเภอสาห้าวยงโคลงเครียดง่ายปีละที่ประเจี๊ยบเต็มใจหรือว่าขวางหรือนี้เวทเฟอร์เตียงตัวตึ้งตื้อหนึ่งปูปิงตัวดาวกระไดอ้อสังคม เพื่อเอาเวียสาห้าวหายกว่าคลื่นมันคล้ายเนื้อน้าต้องอ้อหากความเว็บเกินออยอันตรายเชียดเจ็บใจสหรัฐอเมริกาเอาจัดยกวิธีนาการดัตตนกรรมเศรษฐกิจเวียมาสไรเวทันดังเลาะเลยเอาสหรัฐอเมริกาดาวกลุ่มเรียมจองบังกอตรับสมบัติของปูเวียนกนองเทนเนียเกียบอร์เตเนียเนียติดห้องหากความเว็บดังท่าหนึ่งบุเมียนตันกรรม ปีองค์การสหประชาชาติลาวเพราะเมียนกากัมโตรปิชันนึงรัสเซียไอองค์การสหประชาชาตินี่บาสมาชิกอาเจนไตรนามุยขนมจำนำสมาชิกอาเจนไตรต่างพรำในกรมประชาสันติสุของค์การสหประชาชาติถือกาเวโตคือมินโยสลาบไอสักใดสมรัยนะก็ดาวิมินอาจยกเต้าอันวัดบานุเต ครั้งลูกเสด็จเกมินจำบัดออยองการสหประชาชาติดัตตนกรรมตะเลกัมพูชีนุไลกระนั้นแต่สหรัฐอเมริกหนึ่งสหภาพยุโรปชอบตัวติ้งตุ่มนิ่งปีกัมพูชีแต่ปะเนาะกรมหุ่นดาราจังไรนี่เมียนเพียหุ่นสเตอร์แต่ต้องอ้อนนครประเทศไทยก็บาดเจ็บหนึ่งดูลการพิจารณาที่ปรมปีชนูรัฐบาลโลกโดนัลด์ทรัมป์ ก็บานสมรัยท่านึ่งมันเจงวีซาเอาเงินไตรดังนำกัมพูชีหนึ่งครูสาประเทศอำเภอรุมโลบสิทธิมนุษย์หนึ่งประชังลัทธิประเทศที่ปฏิบัติระบาดขวางก็ปฏิอาควางหนึ่งโกนจึงรบเวียบานเจงมาจมอ้อเอาท่ากูเวียมันจังมาสหรัฐอเมริกหรือก็เตอร์อรบนุไลอาคลาท่าจูลพ่อง กับเวมันหมอกจันได้ลงอมไซม์หรือประเทศอรบนุเตแต่ขนมเจ็ดระบบปูเวียปูปิงจะดาวกับปลุยบารมเพราะยังอเมริกยังเอรอบเกมันชอบเตรมเรื่องปาวิซานุเตแต่เกนึงดำนาการจุ่มพวกปัญหาจุ่มนุ้ยช่วยโดทันเทียดระโหดดอลบังเกาะทรัพย์สมบัติระบบปูเมเมใน รัฐบาลปุกอรุลุยแนวพรมไปโนการพิจารณาที่ตะบุนธนูสเปียร์อรบกบาลเพื่อสิกได้สมรจัดสำคัญสำคัญมวยจำนวนเมียนโดยต่อเติมสิกได้สมรจัดอรบสเปียร์อรบไงตะบุนธนูสเปียร์อรบบานอนุมัติยัดมวยสไดปีกัมพูชีได้ครองนู้เมียนใจยังปีตันกรรมมาเลยรัฐบาลหุ่นเซนคือกีบอาจุ่มนุ้ยต้องอ้อ นองกรอบคั้นในเกษตรยาสหประชาบัติการะเวียงสหพิวรบในกัมพูชีปีเก็บมัดตีบสามันเอาน้ำต้มนิ่งปีกัมพูชีโจมมาล้วนกน้องประเทศแตงมาไพ่พรมปีในสหพิวรบใบเก็บอากาศดอลติดทากาเจนโจสหพิวรบจุ่มปัวชนะดักหน่วมไรกาในประเทศกัมพูชีพร้อมแตงกรมครูซาหนึ่งกู้ก้อนดาวิเทนการนี้ อาเชียนตลอดการรูปโอทรัพย์สมบัติระบอบจนตรงนู้ดับบานยกลิกะบานเมาเปียมเปิลปุกระรวยระบอบล้วนเมาและตุกนทวีปอรบวิธีนการต่างนี้หนึ่งจับดามอนุวัตของเปลชับๆของหมกบ้าเหมือนเมียนการกรุบสิทธิ์นุสลังเวงนกัมพูชีที่วิเศษตัวแต่ดอกเล้งลูกกำสุขาหายหนึ่งอนุญาตเอาชนะปะสังกรจิตดำนาคาหลังเวงไม่กับใคร กรรมการดังนั้นบอกว่าขวางหนึ่งเป็นอาปาเป็นเจยุนบาวิเอเป็นอาโยกตัวปริบซึมหนึ่งสมัยสังคมนูบานเต้ให้เป็นเวียนเป็นข้อเนี้ยเราตัวชิดกันละสัตว์ตัวเ
ือไล่กำเป้ามาหนุนการสังคมเรียนนิยมมาคายมีน้ำมาปั้นกบวนร้อยห้าสิบครั้งคณะดาวอำนาจกันว่าขวางจับดาวเมนเทนก็เรากราคายกาดน้ำมาปั้นกบวนร้อยเก้าสิบครั้งปีดาวเวียบานเพื่อรัฐประหารตุ่มและอาสไลมาเตะพลาวแบบสักไงนี้เราปีบรรดาอายุนแบ่งโยกใหญ่ยกก็ไม่แรงจังบรรจุมนุษย์ยุนโจมันเราเตี้ยเป็นกัมพูชีแรงจังหนึ่งบรรดาไอ้เงินกาตับกาเกียกะกายโยกทนเทียนธรรมจีตบอกควายแรงจังแล้วจะทำไงกัมพูชีสื่อแต่เมืองสาวทรัพย์สมบัติเราไว้ทุกเอาคนเช่าจำนวนกล่าวให้ได้รู้นี่บาปูเวียเฟอร์บานวิชมาเชียล้อเปเตกพันเชียดวิชมาเชียล้ออังโกวัดอรวักมาเยอะจะเอาเชนเอายูนออกยูนักได้แต่อย่างนั้นก็ได้มันล้อก็กบายกบายหนึ่งล้อได้น้องสับไงเพราะประจำโน้ตปีบีไซเตสจอบอร์เตกูแต่เสียมาชีรบกไม่แต่ทำไมบางท้ายถึงติดถึงตีก็ติดตัวจะเป็นหรอแต่ทำไมโคตรขาดตามต้นหนึ่งประจำในอย่างนาคาและสมนิยโรอูมรองเตียถากูอัดได้นะแต่กัมพูชีสับไงในปุ่มบันริชมราอันตามกากูสลายเนี่ยกรอหรือเฮมรามก่อนเอาแต่เมียนหรือเฮมระหามจำนวนชราอันเลยลุกบามินกรอจะบาดเยี่ยมินรัดชาวสกตโรกาเฟอร์เนาสกไทยสกมาเลยสกใสเซนเทียนเขาเต้เขาเต้ห่อมวยเด็กยำบานจูบตัวสับแทนสกหมายหมายโรคจีนกับเบาเอามาจูบจูบแก้สบายวิธีจะได้ไว้ไว้ก็ปีบาสายปีบาโรคเสื่อมบานแต่มาดองบ่ายำมันเจะตรงเต่ามวยใสระบบโรคตาดูระบบยำเพราะบานเคยรูปทอดตามเฟซบุ๊กถ้าจะได้เจรูปร่างเด็กยมบาลเอาจีสางสำหรับดมกอลอัฐทีตอรบอลูกตาแต่จีเจ้าอธิกาวัดดมไรซ้อตาปูวัดดมไรซ้อปัจจุบันเกปาดิไซด์เป็นเอาสร้างนกนงวัดและลูกตาครับครุกโครงตั้งตะปีบรังฉบังจางซีมเราแค่มีหน้ามาปั้นสมบูรณ์รอยสายสมุยเราบังคับเช็ดประกอบขาดบัดน้ำบอลต่อไอซีมระโหดดอกไม้กระห้องดำดำบานน้ำน้ำเลยชนะมาเป็นบุญบุญร้อยเจ็ดสิบครั้งมาลูกตาดุลระบอกย่อมโลกบันเตาซีมบรรจุมาปีบางเกาะหมอกเมื่อกาคอสเตรลนวัดดมไรซ้อตั้งแต่ปีหลังไม่ถึงเตรียมโลกเลยกี่ปีละเคยท่าจางกับตาครั้งหน้าแต่เราจะลูกตาตัวอันนี้จะทอมเพราะเมียนนำเสียบาจึงนื้อกล่าวระบอบกัมพูชีประเทศไทยนู้ปนหนึ่งขมุยขมุยระบอบโลกพร้อมจังพุทธบริษัทก็บานประรับเฟอร์พิธีเชียร์ตนาเกย์ดาวปูขมายกระห้องไปนุ่งเวียนมันทาเอได้เพราะเวนเอาทำไมไม่ละกลายมาอาเทศที่ระบอบลูกตาก็บานเติร์ปนโลกนำเช่นปีกรองบัตรดมบองเปลือกไม้กระห้องจับดามันแดงเนี่ยกรงไอ้เจ้งตะนาวสกสายอ่ะมาใครมาชมบานตัวดำหนังปีขมุยใส่หรือเปล่าหลอกตาดำเนียนเสียนาวคางมาดงวัดซอมเนาะจับตะคางไอ้ขนมนุ้งยังก็ประกวดประไอ้สางแจดได้เสียปรางงวยดำก็ละเทียดหลอกตาเราไอ้วัดไอ้ขนมกาปีชั่มปีปันบุญหรือใส่ดังบาบอบไลชนามาให้แต่ราคาง่ายเป็นเรียบัดไม่ไม่นี่มวยลูกตาหนึ่งโกนระบบวัดบานบังห้อรุกทอดกระโชนมุกแจดได้กาปีเขากาบนโจชาวคลายทำไมใช่นี่ย่อมสังเกตเคยท่ากระโรเอ็ดหนึ่งได้นำมุกแก่ได้ดาสร้างเสียปรางเงียนบรรทุกนำขังกร้ามสำหรับเอาหลกซองกวงจำวัดนบานไปอ่องนุ้งจับดามสลดกระโรเป้าใบคลาเตอปรับเอาเนี่ยใส่โรคเกี้ยงมาจุ่จุ่มมาแต่ยังรู้คือมันเงี้ยโรคบานเตะเกี้ยงนุ้งเพราะเนี่ยนาแก่เกี้ยงเงียนจุ่มเนียง
ก็ตะโรกาเพื่อนเราสกสิ่งออกมาไอ้แล้วลือทาโรเชียงเอาไอ้มาจะทราบชิมเป็นเรื่องกลางกับโรยเรียบร้อยลำเป็นนึงบานหายในสมัยก็สมสัตว์สัตว์เจ้าบ้านอารมณ์ยังเป็นสัตว์จิตติกรมระบาดแต่ปีนสมัยนี้ก็ใส่พนมเป็นปอบบางทีกาถา เรานิยมรับเปรย์ไม้คืออควางได้เก่าเก๋เมื่อเคยหากำปองแต่เงี้ยตะรกเจนคณะได้ครวนเรียกำปองเต้าอันตรายเกียรติคือการริสก้อนตราบีบานรุมเรียกคณะปะประชังได้จะกู้พระเจนโยบายดอทมสำคัญกาปีมาสมังไงคือไทยที่มาไปพรำบางคลายกาปีกรมหุ่นวิญญาณเจนหนึ่งเพียวเตสจอเจนได้กำปองได้สำรกโจมาประเทศกัมพูชี เนี่ยเปิลกันลองเมาส์รับเรียนเนี่ยนุ่มอาควางท่าเจนมันน้ำเมาส์เราจะโน้ยอย่างกระกระสำหรับกัมพูชีมาเขียนสมอนุญาตเลยเอาอัตบัตรบอกกระสายทุ่มปิงปอมาอ่านชุนสับเปียปันหนึ่งการเลิกเสือฟ้าเจนหรือว่าอาควางเลยดิทุ่มปิงปอสุดเซนดิชไนบะ ใครในจุ่มพวงมุกไอ้อาเซอร์ตุเจนประจำกัมพูชีโลกซิองโบนงปิธีสมโพธิตาอัลตราปราชิพลกาเนาสกอลวิเชลัยกระเจ๊ทัดของใครกระเจ๊และเลียนจุ่มนุ้ยดับเลียนดอลลาร์อเมริกีประเทศเจนหนึ่งปีเลียนดอลลาร์เฉียมูลที่หรือว่าอควางดับบานมาปีกรมการเงินหรือว่าเวีย หุ้นแซนมันแซงท่ากรมหุ้นเจนหนึ่งจนเกียร์เจนแต่เสียงมวยเลี้ยเนี่ยได้โจมมากัมพูชีคือเชียประพบจำนวนหลังชาติและนำเอาปีประเทศเจนตัวใบที่ยังหนาเนี่ยวิเพียจะตกวินิโยกระบอกเจนท่าบานบังกอยเมียนทอลาริจิเมียนชาติสำหรับกัมพูชีปัตย์หุ้นแซนกล่าวปีอาร์อาร์วิจิโนระบอกเจนต่อกัมพูชี ก็วางชายตอบตัวหนึ่งการริ้วกวนต่างหลายแต่ประชังพอประยาเจนท่าเจี๊ยมาเตะอักเกะเตะจังส่งคุณซานเป็นเจ้าท่าเมียนมาเตะมวยจุนนุ่นแต่เจี๊ยมาเตะอักเกะเตะจังส่งเมียนการริ้วกวนตัวเลยกรมหุ่นเจนจนเจี๊ยเจนมากัมพูชีแต่ย่อมส่งเป็นเจ้าจูนท่าตาจนเจี๊ยเจนมากัมพูชีนี่เกี่ยมเอาระเบียนเลยดีนุ้ยเตะจ่อ มวยเลี้ยนปีสายเนี่ยนำเมาเราประจำโนลปีประเทศเช่นบอกกันกัมพูชีชาวนาอันนึงเราโยกมาเคยแต่เช่นแจ้งแต่นำเคลียริกวังคนสร้างท่าเช่นเช่นสลับเมียนประวัติเมาตั้งที่หลุมเนื้อเลยตึกในกัมพูชีเสียช้างจนนานมาให้ปีแต่มาตามดองตะเลในกองได้รับจังตุปนบวเวผ่องได้ดำเนินตามกฎหมายเราคายไทยนั่นเราว่าประเทศเช่นคณะ ได้ประเทศนี้ตัวการเปลี่ยนปีบอร์เตคุณสร้างกับประกาศที่กำรงสร้างสองเปลี่ยนไม่สลางวิจิตรลองคัดเลยในกองนกนองกรงกระเจ้แค่กระเจ้ในชั้นปีพันดับประมุ่นขังมุกในเชียงจุ้ยมือจิตอรวาลธาบิบาเซนผ่องได้เรียกกองปีวันิวมาดองให้มาดองเพื่อได้บอสเนาเอาจะหน้าปะอรวาลเวียดังใบผลไรสมิตรพอลแต่อนุ อาควางใครท่าย่อมกับส้มโยกการนี่มันแจ้จูนบองโอนจังบองโอนนักใครกันแจ้หนึ่งมันแจ้จูนไอออนดำไออาสระตูในซาทีนาเริ่มมาเชื่อมันเล่นเช่นของได้ดาวย่อมดีเยธาสเปียนเวมันตันกรุบเราบังการสเปียนมุ้ยนักกระแจหรือบอยยืงนักตีรวงไทยอันนี้คือสเปียนช้องตัวเล่ในกองนักกระแจแต่ไม่บังกอเพียงเงี้ยสู้เราต้องเนี่ยต้องนองเราเบี้ยงไอใครกระแจ ลองกัดเต้ากุ้งปองทอมเต้าเสียมรีบเอาไปเลื่อนอีกจังวัตถุมีระบบหุ่นใส่วัตถุมีระบบคณะปะประเจี๊ยนนกนองการควบคุมประเทศเนี่ยเต้าถามมุกคือวัตถุมีนำไปเชี่ยนเต้าเหม่งจับในการสั่งสองเสียนลองกัดเลยในกล้องนกนองใครกันแก่มาได้ท่าตลอดบ้านเราได้เรียนตัวใบยังนาจะวิญโยกระบบเจน บรรเทาเกลี้ยงเกลี้ยงมาให้สำหรับให้พอลเจริญรวมแต่งการฝึกปะเปิลดอกปะเรทานการรุมโลกสิทธิมนุษย์ขณะได้จนเจ็ดเจนบรรเทาเกลี้ยงกวนจะพวกกาบกอไปหาเจริญเลิกการสาเจ็ดได้การวิคายในกระอาบิบาลแค่เปอร์เซนุโลกยนมินบ้านเป็นจุนลิเคทมวยฉบับเต่าโลกซอเคยจัดมาไกลกระทรวงมหาดไทย รีกาพิพัลปะเปิลรบชนบอร์เต้นกนองแคทจับสมดุลนี้
ระบายการณ์เพื่อล่างมันก็ปีนี้จากริ้วกวนทาจนเจ็ดเจ็ดแต่เรียนจำนวนอย่างจ้านนกไข่นี้กำปองมังกรปัญหาจิตร้านปักเปล่าดักการรณรงค์บอกพิจิตรรอดเนื่องจากเล่กำซานระบอกนิ้วมอร์เตสของไข่โลหิตูประเทศกรมเนื้อวิเพียรเวกไม่ไกลถ่าตุ่มห้องวิญญาณระบอกประเทศเช่นนกการปิจิ้วทัดเอาลำดับตีมุ้ยคณะเทศจอเช่นก็เรียนจำนวนจ้านผ่องได้ แต่เจ๊จะมาวิจิมิ่นต่อไปเกี่ยวกับเรื่องเมื่อที่พอลปักเปล่าในนี้ในการวินิจโยกระบอกเช่นเราการบุชีพองลูกชายชาติมุ่ยเช่นเราเป็นดักกัดเหมาะเพื่อการวินิจโยกในการบุชีก็มันเติมบันทึกกู้ปีตัวในที่เรื่องสิทธิมนุษย์หนึ่งประเทศเดียวกันเลยเนี่ยเป็นคลาสกับบางรุมโลภสิทธิมนุษย์ที่ปีเราเป็นดักเช่นโจมาวินิจโยกในการบุชี ยังเคยการเชื่อใจทางในเศรษฐกิจอุติห์จันมันโจมาบันดาลการนี้ไปเชื่อประวัติขมายชั้นเมนเทนยังเคยทางเราดับบังคลาดูจีก่อกล่องของปองเสาหรือกันไรนั้นแต่เนชในสมบัติทมทมมันเคยเชื่อติ้งโยกคิดอ่อยจำได้ที่ใบกาวินิโยกบัตเจนเงินเซลเงินนำลาเพียงเสกเคยทางกาวินิโยกบัตเจนเป็นคลาบงเรียนขมายเอาผลพืชอำเภอพุกระลุยจมวยนางมนตรีทมทมหรือมนตรีโตโต้มวยจนนุ่น บางตัวสนุกปีจันทร์ครั้งนี้ตู้บรรทายทาเวียจิกาดอโดนการรุมโลบสิทธิมนุษย์โดยกระทำบางรุมเลือกลางดีข่างด่านที่บุญการวินิโยกระวัชเช่นเมนพอลวิบาระยะเปลวเวงเงินในทาการวินิโยกระวัชเช่นกระทวยปะเปิลดาวทันเทียนธรรมจิตเมนไรชูมสมอไรเมฆไรได้ในเยรูมในเจตโตนธรรมเทียนธรรมจิตเคยทาเมนกาบัดบองจัง เจนมันกลับมองทางต่างไปเชื่อจมโรคสัตว์ทางเลือกโกกทางขนมตึกการวินิโยกตามเป็ดประเทศนาก็ได้มีการวินิโยกกันแต่จ้างกันตลอดอ้อกันตายสมนุยเยื้อสู้ท่าการวินิโยกทางนู้นเดี๋ยวบางพอดาวพอประยาจุบโอนเนี่ยเนียนหรือพอดาวพอประยาจุบโอนเนี่ยครออันนี้ไม่ต้องนำขนาดป่าสังกรเชียดเจียปะประชังคือโลกสามราศีกาบิสไกเต่า บางสัปดาห์การเป็นปิงเจ็ดจุดปัวสมเด็จตมโนระบอกรัฐาภิบาลกัมพูชีหนึ่งเช่นเราทำราศีกับบางชาวประกันถ่ายเช่นกับปงโยกตึกใดหนึ่งทอนเทียนทำเป็นเจี๊ยระบอกกัมพูชีตามรูปเพียบดีนิยกลูกชายท่าเช่นพนักงานได้มันอายรุมปึ้งเลยไปเจี๊ยเรียกส่วนไอ้คือบายเจี๊ยต้องส้มจุ่มนุ้ยปีประเทศคิดข้างดำไปรั่วดำไปมันต่อมาระบอกรุ่น แต่ประเทศคิดค้างเกณฑ์หนึ่งเอาจุ้ยเยอะแล้วเกสรังเยอะเชียบกวลเกอันตรากุ้มนำไปบำราพอประโยชน์บอกเกเกครุบครองประเทศกัมพูชีเกตุกประเทศกัมพูชีเกอนาคตมรบอกเกอีจังยังบัดบังไอเกเรียเพียบบาอัตเจสิปไตไอเกเรียก็อดได้ บาดแผ่นกาเจนเสียเยี่ยมมันจูนมนุษย์เจนเอาไอ้มนุษย์หลอกขมายนึกเหมือนเงินเติบแต่หนึ่งเงินเจ็บอ่ะเจนเวกิดเรื่องนี้อยู่ไว้แต่ใส่พร้อมปิงป้องระดายนึงกาบิสไงที่ดับปีใส่หาสามอปันบุญโดยเก่าสมบูรณ์มันจบสายอักบัดมวยระบาดโลกเนเธอร์เรกาธากาปีอันนัดตีมวยคือเราชนะอปันบุญโดยเก่าสมบูรณ์นึกรัฐบาลบาลปี ก็บิ๊กแต่หนึ่งอนุมัติโยโปรมไอเช่นกรมนี้บังการมหาบริเจนมุยในชอบนั่งพรมติงมาดองต่อให้คือเช่นเมียนกรมโรงบรรจุจนเจ็ดเช่นมาเพย์เมินเนี่ยเอามารอเนื้อหนึ่งอภิวัตได้ตุ่มหุ้มมาเพย์กิโลเมตรละน้องชายกันดาวจับหนึ่งพรมติงได้เอากรมหุ้น ได้เช่นจะในกลุ่มโครงเจงลุยมวยปันเลี่ยนดอลลาร์สมัยนู้นเจ็ดโน่หนึ่งได้ในสก๊อตแลนด์ซึ่งดาวนั่งเตาซ่องในคลายตัวเจียที่กรองฮ่องกงที่ปีที่ทางเจนนี่คือเจียกำหนดอะไรวะไปอังมาจ้าประเทศเท่าบ่าแต่บางเคยเจียในยุโรปมันไปจีมวยเพลียนกล่าวกาบอชนาอุนตะนุก็สวัยโรคตาพอลประยาว บาเปนุสไนเชียโนมันตื้นหอยเป็นนึกกลมโรงนี่หอยมัดจัดกลมโลดดะเพียงเพียงในเจ้งสำนักสมบังการกรงได้ครบดันดับใส่ใดมาเพย์กิโลเมตรละนั่นเป็นตัวเต้หอยนายกชนอันตาประเวชเจนเราเต้าปีสายเนี่ยเอามาโรนเอา
ตามกฎสัญญาระยะเปลี่ยนเราจะจัดสรรนำโลกิจชนในเจ้าอนุประเทศ CDC หรือกรมประชาอาภิวัตกัมพูชีเป็นนุ่งบางจุดตัวเรื่องนี้บ้างในช่วงยังกูแต่ออกกุนโลกการีกรุประดาวพองโลกท้าเวลเลอร์สมัติเกจอรบว่า CDC กลายเดบานตัวตัวสมนาสมรงนี้ที่อามาเตฟาวเราบังคับอายุกุมโรงนี้ตื่นมาพิจารณาแต่กันนู้ไปเชียร์ผู้รักกัมพูชีเมียนตายประบุนเรียนเนี่ยเป็นน้องทนเทียนทำมาเชียร์ก่อนเอาสมโบโฮเฮียนอะไรเจนเคยหายเฮียตึกมัดนาทีบังพอดกาพิคายกะกระดาษนำมาประบุนรอยกาวสมบูรณ์เกิดประชุมคณะรัฐมนตรีดำเนียนอามาเตฟลาวงาขวางที่อาทิตย์ประเดี๋ยวก็บางสมรักตัดเจ้ากุมโรงดอแสนตัวขนาดมือหนุ่มเพราะเจมันโยนรอบหนึ่งกลุ่มนิดโยกมนุษย์เช่นดาวเตาจิตมวยเพียบบุญในเลี่ยนแบบควอเตอร์มิลเลียนไอ้มารอนเอากันดาแม่ดงในประเทศกัมพูชีก็มาตายมาไปบุญชั่งกลายเมาคืออาจควางคนเวียนนั่งจำมาดองแต่การพิชนามาปนประบุญโดยการสมบูรณ์เจงมุกประชันหนึ่งใกล้พื้นได้มาว่าได้มาเตะเท้าไอ้เล่าเรื่องแต่ใดสวากุมเช่นเพียงมาเลี่ยนเนี่ยแต่บางโจมาเราสกไม้ตันดามทนเทียนระบอกไม้การเงียบระบอกไม้จูอาจูโนมดะตึกในไม้อย่างอัดประนัยเตอร์ตถาเทียนบางน้ำการจุ่มร้องจุ่มร้านใส่ตะเกียบเอาไว้มาเอากัมพูชีเตอร์แต่ซ้อสังเกตเมื่อบ่าจุ่มนุ่ยระบอกเช่นเมนเทนกิตเราปราจนเทียนในประเทศนู่นไอสันมาตจุนุยสวยสิ้นกิจกรรมกรรมกรในกัมพูชีตามเมนจังเสกโยเชียงโยกรรมกรจันยงมาเฟอร์ยังไงเซ็งเช็ดโดยเพียบ่าตุนุบไอ้นั่งตุนุบตึกตุนุบไอ้นั่งเชิญขมายประมาณกราบเต้สัตเจนนั่งในยางเต่ายางเพียบการนานเย็นจุนุยหรือก็มาบันดาตุนกิตายตายช่วยบ่งเรียนว่าช่วยบ่งเรียนช่วยบ่งฮักเนี่ยสกในมาจากประเทศนั้นเอาแจ้งเอาดังปีไปกลายกับเทสไม่ก็บรรทายเรื่องฉันศูนย์คอมโดสังคมเรื่องหนึ่งว่าเดี๋ยวเอาดังไอ้ดังอ๋อว่าจะเคยถ้าอาจจะไรควางไปแจ้งสารสายฉันได้เพราะฉันหยกลุยมาแบบหมดเวียบาเวียบานลุยไปฉันแต่ยวนก็อันนี้นะเออเพื่อแจ้งประธานนะกดตึกใดนี้ไปที่ระบบยวนบ้าจังไรควางเอ้ยการนาเต้าน้อเติมอันหนึ่งเปล่าแต่มันเออพดตะนุ่งเอาลุงนี่ยังมันจะทราบจิตกรุปรับอ่านหลบเอื้อจักราหรือจักราเอื้อที่ศิลปะก่อสำลักพ้องมึงเชียร์กับไว้พองอาการเป็นนี้เราจะเนี่ยใส่หาเชียร์ตามไปที่ระบบโลกโรงพยาบาลสายตอบต่อหนึ่งการเชิญบอกย้ำเอาตัวเลงบริอังโกเราจองค้ายในสารนี่คือหนอไทยสายทางสายนี่บ่าย้ำดาวนั่งทั่วตำนาเจนปีเวอร์จิเนียเตอร์บริอังโกหนอไทยตรังไทยศพนี้ที่มวยหนึ่งโลกิสวะกอพรมสนราบ้านตัวซับตัวซัวโลกจักราดาวโลกร้อนเราไอรัตนิวยอร์กอัพสเตทนิวยอร์กบ่าทางหนึ่งเจงตำนาตัวหายไปแล้วบ่าที่ยมอะไรนี่กำปองกันเรื่องเท่าไรก็เป็นได้มันตอนปุ๊บตัวบริอังกอบต่อได้เสียงเจงตัวเสียคนขโมยนู่นนู่นจะดีทำไปไอ้ประหลาดทำลายจิตจูนกระดับนึกเวลกระเป๋าทำไปลายยืนห้องตัวบริอังกอนั่นก็ไอ้ประทำไปก็มันนึกอย่างนั้นตัวคิดตัวเองเรียงโกไปนี่จังดาวเรียงโกบางทีมากกว่าคิดประมุ่ยช้ำได้ตามยันเอาไว้ปีใส่แบบดูจัดโลกได้หรือเรียนปัญหาว่าจะจะต้องดำเนินการเรียกร้องคนไทยเรียกจำตรามตีเรียกจำซูนไอ้ก่อสร้างเสียไปคนไทยเราเลยไปจับกลุ่มนะไอ้ที่ตอบกรุบนั้นถึงจำหนึ่งเปลี่ยนแต่ล็อกมอติสก์มาไว้ยุ่งลูกการตรวจคอมกับกาจังจุกนี่ที่เสียตาในเลงตาจะทำไมเราแปลงก่อนให้กระจ่างนอง
bóng ôn và quân côn của ta nó tự liên nó tự ông côn nó hỏi xoa chút chung mai bóng ngay ngay đó nó có nứt mà chết thảo tự tập thì bộ vui của mọi kháng thì tàn của mọi khóng đó là mình chẳng thế là mà ta lúc cả kra nên cho rùm trên mà thích mà rèn cô thế từ nhỉ và đương đồng bây góp bật hóa chết đồng bây mô tình lạc chết chết mãi khi nông mình ăn cũng phải thay cao thế ở trên thị trường yên นี่คือกลุ่มก้อนนั่นนะเรียนเป็นไปเลยนะทำเรียนนะกลุ่มนั้นเรียนนะที่ยิ่งให้นักเรียนนักเรียนแต่กลายเป็นการเปิดชั้นนะเพราะฉะนั้นเรียนเชื่อครบว่านั้นยังก็ครบใส่เหมือนกันนั่นเอาไว้ได้ที่ตรงนั้นจะพักกันไว้ได้และไอ้กระทรวงประกาศว่าเรียนหมดแล้วเราเรียนแต่ว่าจุดที่เสียใจอย่างงี้จำนั้นที่จองจะจุดเนี่ยนั่นน้องได้ จึงเชื่อทางไงวิจัยในยุคนี้นั่นคือประกอบเสียสบายดีๆไทยนั่นประกอบสิ่งนั้นสมัยสมัยใจอาจมาช่วยกลุ่มแสดงกิจการนั่นนะมันนี่ในข้าวกีธาบริยังโก้เชื่อกลุ่มรงทอมหัวเมียเพื่อเติมมันมาสำหรับไรคือผมต้องเชื่อมันปฏิเสธเรื่องกระทงที่กลุ่มแสดงแต่ในยุคธาประตูกลุ่มนั้นเชื่อมโตจิตวัฒนะ ไอ้ฝันที่ยืนกระทงยืนมันปานกระทรวงอดทนไอ้ตัวที่ยืนตัวสุดท้ายยังอะไรยืนเยอะในใจน้องนะจ๊ะไปยังกลับมวยทมยืนมันปานไปทมด้วยเนี้ยในเรื่องไอ้ยืนมันประพฤติบุตรลุนยังอดทนยืนกระทงหมดตัวจักรายสมัยเจ๊จมวยหนึ่งโลกใครโลกตลอดมาปีสกมาวิ่งหรือโลกระอู้ปราบชมทาเนี่ยเนี่ยคลาตรงคลามังก้อนเนี่ยแต่โยชนร่ำบิดคลุนโลก ถ้ารู้จักกระอาจอธิบายเอาชุบชุบบาลานเตถ้าตามเงินปัญหาไปแล้วถ้าเป็นต้นหนึ่งชุบเงินก้อนนั้นเป็นต้นอะไรลุยระบายไอ้จอลฟ้าดังใบช็อตยอดคอยสมัยที่เราดูโลกนั่นนะจังปรับกองโอนยืนต้องอ้อค่ะพอเป็นที่จังชุบคือมุกเงียบตัวหรือจะเงียบตัวต้องเจอหมดเลยแปลงกองแล้วที่จะนั่งนั่งเรียนมวย อะไรนี่คิดกระทรวงประกาศถ้าปฏิใช้ประกาศทำมันตัวตัวประกาศได้พวกผมที่เนี่ยองค์การกรรมวิธีอันละเชิญนี้อันละชอบอันละบอกใช้อันละเวอร์คือที่กรรมวิธีนู้นแต่ชินละชุบไอ้จุดเจ๊นั่นก็อัดเจาะไปไอ้การจุดเจ๊มาตามมาช่วยใบหน้าได้อินเทอร์เน็ตได้ตามอินเทอร์เน็ตมาตามอินเทอร์เน็ตตามโซลตามการตา ฟังเราบอกยังนั้นการคือในติดจอบอกยังนั้นติดใจกุบไหลนั่นกรุบกรุบที่ตั้งเราตกมือด้วยกันเลยนะตกไม้นะไอ้มันทำแต่ตอนนั้นการอินเทอร์เน็ตนี่คือเจ๊จมวันนั้นจมเนี่ยอยู่ไปจมกันละปะไอ้มาตอนที่ตั้งบอกยังนั้นการที่จมนั้นผมยืนออกลูกหอยใจนั่นก็เป็นที่เพื่อนของเพื่อนปกยงจักระหรือจักระนั้นก็คือเนี่ยอาจจะเป็นใจนั่นนะ ปัญหาเนี่ยมารยาทของเราเนาะคือการจิตใจพกยมนั้นการพูดดังนั้นพกยมนั้นเรียนพอวิบากละแต่ยังต้องถึงเรียนของโอนไม่เรียนหรือของที่พบหลวงอาจารย์การจักรราชยังไอ้ใจคนไทยมันเหมือนไอ้กาดีอายุนิดก็คนไทยตอนนี้ไอ้กาดีไอ้จิตใจกลางคนนะก็อักเมียนปักอักเมียนกรมได้โดยเฉพาะตอนที่มีของโอนคืนทางมี กรมคณะปัญญุปายนากรมสมาคมนาหรือกรมองค์การองค์การเสียรูปเจตเจติพิสานายกสมุทรเข็งรักเยี่ยมสมัยเจตเจติรักเยี่ยมตัวนี้ไว้ได้ยงเยี่ยมตัวนี้แต่จีเนปปะเดชะมันตัวตัวก่อนไอตัวนี้บอกยงจีเนตแต่ที่ไปเดตัวนี้มุ่งจีเนองค์การสารมีจีฟาวเดอร์นะสารมีสักระด ไอ้ตัวนี้ที่ประเทศสมาคมประเทศประจังที่กรุงนิวยอร์กเนี่ยประจำนิวยอร์กไอ้ตัวนี้ที่ปีนั้นที่เกิดตัวนี้ตัวนี้ที่สำคัญแต่ยังตัวตัวก็แต่ยังงบตอนนี้การควบควบประกาศอย่างนั้นคือกองโอนการขยับการที่มันจะไปจับการที่นั่นตัวก็เลยไอ้สมัยไอ้ชั่วโมงเซนเซนเทียบไอ้กองโอนเงินคืนหนึ่งนองประกอบอินเทอร์เน็ตไอ้เงินคืนยุคเทียบยม ตัวเตจิตจบในรูปคลิปรูปอบเขียนนั้นคือกรรมใจจิตการสอบสายเจตนาประกอบจักรสมุนตำนานคนตกประพูแต่ดัชมุธามาชินอัดชุบเอาเจตจิตมันฟับนั่นเองครับ
ในสมสมสังหารชวนท่าเงินละที่เงินละที่ที่มาจัดสารมือที่ไอเงินละที่ที่ประเทศสมาคมจะเป็นยังไงแต่ผมมีจบนี่ไอเสียมนุษย์ตาใจมันยังไงคนใจมันแม่ไอจ่าจ้าขอบคุณมาสุดเลยท่าเงินกรมคลาเกี่ยวชัวโลกตัวปลาเงินดูเหมือนปลาเงินกรมคลาปลาที่เชื่อเป็นที่ยกที่ยกชาวชาวเนี่ยปลาที่เชื่อปลาเซลล์ฟูดมอปลาอินเสด็จมอที่เชื่อที่ตาตรงที่พอตรงที่จริงตึ้งคนใต้เงินยกชัวตัวปลาเงินกรมกรมสิเงินกรมปลาเกี่ยวจริงนะปลาปลาเงินยกปลาเงินกรมเงินกรมชาวนาเงินกรมเงินเลยไอปลาที่เกิดยุคนี้มันก็คนใต้ที่มันตัวคนที่กิจกรรมพิเศษคือมันแม่นกิจกรรมที่บอกยงนะยงเบียนตัวที่ที่เนี่ยช่วยเราอยู่พอจะตามการช่วยเราการช่วยเราของของคนการทำเป็นของของคนนะยงช่วยอยู่พอเถอะอยู่พอรอมันรออาศัยเป็นเรื่องการอยู่ทั้งระบบเนี่ยได้ศึกษาของยงแต่ก็แน่นอนขอบคุณขอบคุณลูกใจกระดาហើយក៏សូមឲ្យលោកនឹងគ្រូសាធ្វើដំណើរទៅប្រៃអង្គរប្រកបដោយសុខភាពណាបាទៗលោកគាត់ក៏ទាំងដែរធ្វើដំណើរទៅសុខភាពហើយសង្ឃឹមដែរយើងជួបប្រតិកម្មជាតិនៅប្រៃអង្គរបាទឥឡូវនេះជាទីមេត្រីខ្ញុំឆ្លាប់បបួលលោកសក្រាអឺឲ្យទៅបើកសារមន្ទីរនៅប្រៃអង្គរតាំងតពីយើងស្គាល់គ្នាថ្មីថ្មីហើយប្រៃអង្គរក៏ទៅនឹងចាប់ដើមសុបិនដំណើរថ្ងៃត្រង់ថ្មីថ្មីដែរតែប៉ុន្តែលោកបានបដិសេធរាជជាប្រវល់នឹងធ្វើសារមន្ទីរផ្ទាល់ខ្លួននៅឯញូវយ៉កធ្វើសួនឬអីហ្នឹងបាទប្រកបណាសិល្បៈវាមានរូបមានន័យផ្សេងៗគ្នាខ្ញុំមិនធានាទេថាសិល្បៈក្នុងការយល់ឃើញក្នុងក្រសែភ្នែករបស់លោកចក្រាជានិមិត្តរូបនៃសិល្បៈខ្មែរនោះតែលោកជាផ្នែកមួយនៃសិល្បៈដ៏ធំទូលំទូលាយរបស់ជនជាតិខ្មែរយើងបាទបានលោកអឺចក្រាបានកត់សម្គាល់ថាគម្រោងធំធំសំខាន់សំខាន់ចាំបាច់ត្រូវមានអង្គ3គ្រប់គ្រងគឺអ្នកគិតអ្នកនិយាយនិងអ្នកធ្វើបាទខ្ញុំយល់ស្របតែខ្ញុំសូមបន្ថែមមួយទៀតទី4គឺអ្នកប៉ាវបាទយើងត្រូវការអ្នកប៉ាវផងបើបានថងប្រាក់ឬភើសើយកមកជួយគម្រោងរបស់យើងច្បាស់ជានឹងខ្លាយជាសេះដោះស្លាប់បាទគឺសេះហោះតែម្ដងបាទតាមជួបគ្នានៅបរិយាកោថ្ងៃស្អែកនេះគឺ28និង29មេសាបាទ